హాయ్ ఫ్రెండ్స్ అండ్ వెల్కమ్ టు మై ఛానల్. నేను మీ నితీష్ రెడ్డి. ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో గ్రోమాక్స్ అగ్రి ఎక్విప్మెంట్ లిమిటెడ్ వారి ట్రాక్స్టార్ బ్రాండ్ ట్రాక్టర్ల గురించి అయితే తెలుసుకుందాము. ఈ ట్రాక్స్టార్ బ్రాండ్లో ట్రాక్టర్లు అనేవి ఎంత హార్స్ పవర్ నుంచి ఎంత హార్స్ పవర్ వరకు అందుబాటులో ఉన్నాయి, ప్రైస్, ఫీచర్స్ మరియు స్పెసిఫికేషన్స్ ఇవన్నీ తెలుసుకుందాము. ఫ్రెండ్స్, చాలామంది అయితే ఈ ట్రాక్స్టార్ ట్రాక్టర్లని మహీంద్రా కంపెనీ ట్రాక్టర్లు అని పిలుస్తుంటారు. ఎందుకంటే ఈ గ్రోమాక్స్ కంపెనీలో 60% షేర్లు అనేవి మహీంద్రా కంపెనీవేనండి. అందుకే ఈ ట్రాక్టర్లని కూడా మహీంద్రా ట్రాక్టర్లు అనే పిలుస్తారు. తర్వాత ఈ కంపెనీలో అయితే ట్రాక్టర్లు వచ్చేసి ట్రాక్స్టార్ బ్రాండ్లో 31 హార్స్ పవర్ నుంచి 50 హార్స్ పవర్ వరకు అందుబాటులో ఉన్నాయి. ఇంకా హిందుస్థాన్లో అయితే ఒకే ఒక మోడల్ ఉంది, అది 60 హార్స్ పవర్. మరియు ఈ వీడియోలో అయితే మనం ట్రాక్స్టార్ 550 హార్స్ పవర్ ట్రాక్టర్ గురించి అయితే తెలుసుకుందాము. ఫ్రెండ్స్, ఈ వీడియోలోకి వెళ్ళే ముందు రైతులందరికీ ఉపయోగపడే బిగ్ హార్ట్ అనే బ్రాండ్ గురించి తెలుసుకుందాము. బిగ్ హార్ట్ బ్రాండ్ అనేది వ్యవసాయానికి సంబంధించిన బ్రాండ్ అండి. ఆన్లైన్లో వెబ్సైట్ కూడా ఉంది. ఈ బిగ్ హార్ట్లో సుమారుగా 5,000కు పైగా ప్రోడక్ట్స్ ఉన్నాయి. ఇక్కడ ఉన్న ప్రతి ప్రోడక్ట్ వచ్చేసి 100% హై క్వాలిటీ గల జెన్యూన్ అగ్రి ప్రోడక్టే. ఉదాహరణకు మాట్లాడితే ఇక్కడ ఉన్న ప్రోడక్ట్స్ వచ్చేసి విత్తనాలు ఉంటాయి, ఇంకా వ్యవసాయానికి సంబంధించిన చిన్న చిన్న ఇంప్లిమెంట్స్ కానీ, మిషనరీస్ కానీ, క్రాప్ ప్రొటెక్షన్కి సంబంధించినవి, క్రాప్ న్యూట్రిషన్కి సంబంధించినవి, డైరీ ప్రొడక్ట్స్, ఇలా ఇవన్నీ ప్రోడక్ట్స్ ఉంటాయి. ఇక్కడ ఉన్న ప్రతి ప్రోడక్ట్ వచ్చేసి 100% హై క్వాలిటీ గల జెన్యూన్ అగ్రి ప్రోడక్టే. ఇక్కడ ఉన్న ప్రతి ప్రోడక్ట్కి పాన్ ఇండియా డెలివరీ ఉంది. మీరు ఏమైనా ఆర్డర్స్ని ప్లేస్ చేయాలనుకుంటే స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కే కాల్ చేయండి, లేదా కింద డిస్క్రిప్షన్లో ఒక లింక్ని ఇస్తున్నాను, అక్కడికి వెళ్ళిన ఆర్డర్స్ని ప్లేస్ చేయండి. మంచి డిస్కౌంట్స్ ఉన్నాయి. తర్వాత వ్యవసాయంలో మీకు ఎటువంటి సందేహాలున్నా ఫ్రీ అగ్రోనమీ సపోర్ట్ కూడా ఉంది ఈ బిగ్ హార్ట్లో. ఈ ట్రాక్స్టార్ 550 అనేది 50 హార్స్ పవర్ గల ట్రాక్టర్ అండి. మహీంద్రా ఇంజిన్, మహీంద్రా గేర్బాక్స్తో వస్తుంది. ఈ ట్రాక్టర్ని మహీంద్రా 585DIతో పోల్చుకుంటే అంతగా పెద్ద చేంజెస్ అయితే ఏమీ లేవండి. దాదాపు 90 నుంచి 98% మొత్తం ఒకటే. తేడాలు వచ్చేసి ఈ ట్రాక్స్టార్కి కలర్ అనేది చేంజ్ అవుతుంది. ఎలక్ట్రికల్ సిస్టంలో ఇంకా కొన్ని తేడాలు అయితే ఉన్నాయి. మహీంద్రా 585DIతో పోల్చుకుంటే ఇంకా కొన్ని చిన్న చేంజెస్ అయితే ఉన్నాయి. మిగతా మొత్తం సేమ్ టు సేమ్. ఇప్పుడు ఈ ట్రాక్స్టార్ 550లో ఉన్న ఫీచర్స్ గురించి మాట్లాడితే ఫ్రెండ్స్, ఈ ట్రాక్టర్లో మీకు ఆర్డినరీ స్టీరింగ్ కావాలంటే ఆర్డినరీ స్టీరింగ్, పవర్ స్టీరింగ్ కావాలంటే పవర్ స్టీరింగ్, సింగిల్ క్లచ్, డ్యూయల్ క్లచ్, రివర్స్ PTO ఇవన్నీ అందుబాటులో ఉన్నాయి. తర్వాత ప్రైస్ మరియు వారంటీ విషయానికి వస్తే ఈ ట్రాక్టర్ యొక్క ప్రైస్ వచ్చేసి సుమారుగా 7,25,000 నుంచి 7,50,000, 7,60,000 వరకు అయితే ఉంటుంది. మరియు వారంటీ వచ్చేసి 6 సంవత్సరాలు ఉంది. ఇప్పుడు ఈ ట్రాక్టర్ యొక్క ఫ్రంట్ డిజైన్ చూడండి. ఫ్రంట్లో ఉన్న హెడ్ ల్యాంప్స్ వచ్చేసి హాలోజన్ హెడ్ ల్యాంప్స్. ఇంకా ఫ్రంట్ గ్రిల్ వచ్చేసి పెద్ద ఫ్రంట్ గ్రిల్ ఉంది. ఫ్రంట్ గ్రిల్ మీద ట్రాక్స్టార్ అనే బ్యాడ్జింగ్ ఉంది. బానెట్కి మధ్యలో గ్రోమాక్స్ లోగో ఉంది. హెడ్ ల్యాంప్స్ వచ్చేసి హాలోజన్వి. ఇది ఫ్రంట్ వెయిట్ అండి. తర్వాత ఈ యాక్సిల్ వచ్చేసి బౌట్ ఫ్రంట్ యాక్సిల్ అండి. మహీంద్రాలు కూడా సేమ్ ఈ యాక్సిలే ఉంటుంది. ఇప్పుడు ఈ ట్రాక్టర్లో ఉన్న ఇంజిన్ గురించి మాట్లాడితే ఫ్రెండ్స్, ఈ ట్రాక్టర్లో ఉన్న ఇంజిన్ వచ్చేసి M&M ఇంజినే. ఇంజిన్ హార్స్ పవర్ వచ్చి 50 హార్స్ పవరు. నాన్ టర్బో ఇంజిన్ అండి ఇది. ఇంజిన్ సిలిండర్లు వచ్చి 4 ఉన్నాయి. ఇంజిన్ రేటెడ్ స్పీడ్ వచ్చేసి 2200 RPM మరియు ఇంజిన్ సీసీ వచ్చేసి 2979 cc. ఇంకా ఫ్యూయల్ పంప్ వచ్చి బాష్ కంపెనీ ఇన్లైన్ ఫ్యూయల్ ఇంజెక్షన్ పంపే ఉంది. 2 డీజిల్ ఫిల్టర్లు ఉన్నాయి. వాటర్ సపరేటర్ అయితే లేదు. నార్మల్గా మహీంద్రా ట్రాక్టర్స్లో కూడా, అంటే భూమిపుత్ర సిరీస్లో వాటర్ సపరేటర్స్ లేవు, ఈ ట్రాక్టర్లో కూడా లేదు. తర్వాత ఈ ట్రాక్టర్లో ఉన్న ఫ్యూయల్ ట్యాంక్ కెపాసిటీ వచ్చి సుమారుగా 50 నుంచి 55 లీటర్లు అయితే ఉంది. తర్వాత ట్రాన్స్మిషన్ విషయానికి వస్తే ఫ్రెండ్స్, ఈ ట్రాక్టర్లో క్లచ్ వచ్చేసి మీకు ఏ క్లచ్ కావాలంటే ఆ క్లచ్ ఆప్షనల్గా ఉంటుంది. సింగిల్ క్లచ్ కావాలంటే సింగిల్ క్లచ్, డ్యూయల్ క్లచ్ కావాలంటే డ్యూయల్ క్లచ్. గేర్లు వచ్చేసి 8 ఫార్వర్డ్ గేర్లు మరియు 2 రివర్స్ గేర్లు ఉన్నాయి. గేర్ షిఫ్టింగ్ సెంటర్ షిఫ్టింగే. మరియు గేర్ బాక్స్ టైప్ వచ్చేసి పార్షియల్ కాన్స్టెంట్ మెష్ గేర్ బాక్స్. తర్వాత బ్రేక్లు వచ్చేసి ఆయిల్ ఇమర్షన్ బ్రేక్లు అయితే ఉన్నాయి ఈ ట్రాక్టర్లో. తర్వాత ఈ ట్రాక్టర్లో ఉన్న స్టీరింగ్ వచ్చేసి హైడ్రాలిక్ పవర్ స్టీరింగ్ అండి. 3 స్పోక్ స్టీరింగ్ వీల్ ఉంది. ఫ్రంట్ వ్యూ అయితే ఈ విధంగా ఉంటుంది మనకి ట్రాక్టర్లో కూర్చున్న తర్వాత. మధ్యలో ఉన్న ఈ పెద్ద లివర్ వచ్చేసి మెయిన్ గేర్ షిఫ్ట్ లివర్ అండి. తర్వాత లెఫ్ట్ సైడ్లో ఉన్న చిన్న లివర్ వచ్చేసి రేంజ్ సెలెక్షన్ లివర్. లోడ్ గేరు, హై గేరు, లో రేంజ్, హై రేంజ్. తర్వాత ఈ లివర్ వచ్చేసి PTO లివర్ అండి. 540 మరియు రివర్స్ PTO. ఈ డ్రైవర్ సీట్ వచ్చి మనం అడ్జస్ట్ చేసుకోవచ్చండి. ఫ్రంట్, బ్యాక్, టాప్, డౌను. తర్వాత ఇది ప్లాట్ఫామ్ చూడండి ఇది. తర్వాత ఈ ట్రాక్టర్లో మనకి డిఫరెన్షియల్ లాక్ కూడా ఉంది. ఫ్రెండ్స్, ఇదే ఈ ట్రాక్టర్ యొక్క డాష్ బోర్డ్. ఈ డాష్ బోర్డ్లో మనకైతే ఇంజిన్ యొక్క RPM మీటర్ ఉంది. బండి ఎన్ని గంటలు పనిచేసింది అనే దానికి డిజిటల్ మీటర్ అయితే ఉంది. ఇంకా ఇంజిన్ ఆయిల్ ప్రెషర్ గేజ్, ఫ్యూయల్ ట్యాంక్ గేజ్, ఇంకా ఇంజిన్ కూలెంట్ టెంపరేచర్ గేజెస్ అయితే ఉన్నాయి ఈ ట్రాక్టర్ యొక్క డాష్ బోర్డ్లో. ఇది ఈ ట్రాక్టర్ యొక్క రియర్ వ్యూ. రియర్లో ఉన్న టెయిల్ లైట్స్ వచ్చేసి పల్స్ వే.
బంపర్లు వచ్చేసి డైరెక్ట్గా ఫ్యాక్టరీ నుంచే వచ్చేస్తున్నాయి, వెనకాల ఫిట్ చేసి తర్వాత మనం ఫ్రంట్లో ఫిట్ చేసుకోవాలి. తర్వాత ఈ ట్రాక్టర్లో ఉన్న హైడ్రాలిక్స్ విషయానికి వస్తే ఫ్రెండ్స్, ఈ ట్రాక్టర్లో ఉన్న హైడ్రాలిక్ లిఫ్టింగ్ కెపాసిటీ వచ్చేసి సుమారుగా 1500 నుంచి అయితే 1800 వరకు అయితే ఉంది కెపాసిటీ. హైడ్రాలిక్ సిస్టమ్ వచ్చేసి హైటెక్ ఫుల్లీ లైవ్ హైడ్రాలిక్స్. తర్వాత పీటీఓ విషయానికి వస్తే ఈ ట్రాక్టర్కి ఉన్న పీటీఓ హార్స్ పవర్ వచ్చేసి 42.5 హార్స్ పవర్. పీటీఓలు వచ్చేసి 540 మరియు ఇంకా రివర్స్ పీటీఓ ఉంది. ఈ ట్రాక్టర్లో ఉన్న ముందు టైర్ల సైజు వచ్చేసి 6x16 అండి. 7.5x16 టైర్లను కూడా వేసుకోవచ్చు. వెనకాల ఉన్న టైర్ల సైజు వచ్చేసి 14.9x28. తర్వాత 16.9 టైర్ని కూడా వేసుకోవచ్చు ఆప్షనల్గా. ఈ ట్రాక్టర్ యొక్క పొడవు వచ్చేసి 3.54 మీటర్లు ఉంది. ఎత్తు వచ్చేసి 2.2 మీటర్లు, వెడల్పు వచ్చేసి 1.82 మీటర్లు. ఫ్రెండ్స్, ఇవేనండి ఈ ట్రాక్స్టార్ 550 ట్రాక్టర్ గురించి మెయిన్ డీటెయిల్స్. ఈ ట్రాక్టర్లో అయితే 4 వీలర్ ఆప్షన్ లేదు. ఈ వీడియో మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి మరియు ఈ ఛానల్ని సపోర్ట్ చేసి సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ఫ్రెండ్స్, ఈ వీడియోలోకి వెళ్ళే ముందు రైతులందరికీ ఉపయోగపడే బిగ్ హార్ట్ అనే బ్రాండ్ గురించి తెలుసుకుందాము. బిగ్ హార్ట్ బ్రాండ్ అనేది వ్యవసాయానికి సంబంధించిన బ్రాండ్ అండి. ఆన్లైన్లో వెబ్సైట్ కూడా ఉంది. ఈ బిగ్ హార్ట్లో సుమారుగా 5000కు పైగా ప్రోడక్ట్స్ ఉన్నాయి. ఇక్కడ ఉన్న ప్రతి ప్రోడక్ట్ వచ్చేసి 100% హై క్వాలిటీ గల జెన్యూన్ అగ్రి ప్రోడక్టే. ఉదాహరణకు మాట్లాడితే ఇక్కడ ఉన్న ప్రోడక్ట్స్ వచ్చేసి విత్తనాలు ఉంటాయి, ఇంకా వ్యవసాయానికి సంబంధించిన చిన్న చిన్న ఇంప్లిమెంట్స్ కానీ, మిషనరీస్ కానీ, క్రాప్ ప్రొటెక్షన్కి సంబంధించినవి, క్రాప్ న్యూట్రిషన్కి సంబంధించినవి, డైరీ ప్రొడక్ట్స్, ఇలా ఇవన్నీ ప్రోడక్ట్స్ ఉంటాయి. ఇక్కడ ఉన్న ప్రతి ప్రోడక్ట్ వచ్చేసి 100% హై క్వాలిటీ గల జెన్యూన్ అగ్రి ప్రోడక్టే. ఇక్కడ ఉన్న ప్రతి ప్రోడక్ట్కి పాన్ ఇండియా డెలివరీ ఉంది. మీరు ఏమైనా ఆర్డర్స్ని ప్లేస్ చేయాలనుకుంటే స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కే కాల్ చేయండి, లేదా కింద డిస్క్రిప్షన్లో ఒక లింక్ని ఇస్తున్నాను, అక్కడికి వెళ్ళిన ఆర్డర్స్ని ప్లేస్ చేయండి. మంచి డిస్కౌంట్స్ ఉన్నాయి. తర్వాత వ్యవసాయంలో మీకు ఎటువంటి సందేహాలున్నా ఫ్రీ అగ్రోనమీ సపోర్ట్ కూడా ఉంది ఈ బిగ్ హార్ట్లో.